ครับ วันนี้เฮามาเฮียนภาษาสิกขา ภาษาล้านนากั๋นต่อนะครับ ก็คือด้วยก๋านอ่านนะครับ ด้วยก๋านอ่านตี้เปิ้นเขียนไว้เมื่อ 100 ปี๋ตี้แล้วนะครับ 2468 นะครับ เขียนลงในค่าวหงส์หินนะครับ อันค่าวหงส์หินเนี่ยมันมีมาตั้ง 300-400 ปี๋แล้วนะครับ หันก่อ มันเป๋นค่าว มันเป๋นค่าวธรรมะนะครับ เพราะว่ากำมาน้อยเปิ้นถือว่ากำมะ เปิ้นเล่ากั๋นในวัดในวานะครับ กว่าจะมาเป๋นอันค่าวจาวบ้านได้ก็ประมาณ 250 ปี๋ตี้แล้วนะครับ เจ้าหลวงลำปางเปิ้นก็เอามาหื้อพญาโลมาวิสัยชำระ ก็คืออันคัดลอกมาจากอันใบลานน่ะ มาลงปั๊บสานะครับ หันก่อ ก็มันขาดปุดขาดวิ่นไปพ่อง ก็วิดๆ วากๆ ไป มันก็บ่ได้ใจ๋ความเต้าใดนะครับ ต่อมามีหนานพรหมินทร์นะครับ เปิ้นเข้ามาอยู่ตวย เปิ้นก็เลยหื้อหนานพรหมินทร์ชำระต่อนะครับ ครับ ก็หนานพรหมินทร์เปิ้นก็แต่งแต้มไปพ่องอะหยังพ่อง เอาหื้อมันดีพ่อง โอเคแล้ว ออกมา ออกมาเรียบร้อยแล้ว โอ้ เจ้าหลวงลำปางเปิ้นอันชอบใจ๋แล้วก็ เปิ้นก็เลยหื้อหนานพรหมินทร์ไปจื้อใหม่ แล้วก็เป๋นพญาพรหม โอเคแล้วครับ แล้วก็มันมีแถมฉบับนึ่งตี้เจียงใหม่นะครับ ก็คือเจ้าสุริยวงศ์เปิ้นชำระไว้นะครับ ก็เปิ้นก็เอามาจากโบราณนั่นนะครับ ต๋ามวัดต๋ามวานั่นน่ะ มาคัดลอกมาลงปั๊บสานะครับ หันก่อ อันนั้นเป๋นฉบับของเจียงใหม่ อันตี้ผมจะอ่านฉบับวันนี้มันเป๋นแถมฉบับนึ่ง ลุกตี้ไหนมาบ่ฮู้นะครับ วัดไหนก็บ่ฮู้นะครับ หันก่อ ก็คือค่าวหงส์หิน ตี้เปิ้นคัดลอกมาเมื่อ 100 ปี๋ตี้แล้ว หันก่อ มันเป๋นภาษาตี้กึ่งก๋างเก่าก๋างใหม่นะครับ ก็คือจะเป๋นโบราณก็บ่ใจ้นะ บ่อันสมัยใหม่ก็บ่ก็เต็มสูบเตื้อแล้ว มันเป๋นอันโบราณแต๊ๆ แล้วภาษาล้านนาของเฮานั่นน่ะ เปิ้นมันมีไม้เอกไม้โท ก็คือไม้เยาะไม้ขอจ๊างนะครับ หันก่อ เปิ้นก็หื้อผันเสียงไปต๋ามนั้นแหละ หันก่อ เอาแบบภาษาอังกฤษนั่นน่ะ จะเอาเสียงใดก็ว่าไป หันก่อ อันเนี้ยคืออันภาษาล้านนาเฮาดั้งเดิมนะครับ กว่าจะมาใส่ไม้เอกไม้โท ก็คือไม้เยาะไม้ขอจ๊างได้ก็เมื่อประมาณ 150 ปี๋ลงมาเนี่ยนะครับ หันก่อ อันฝรั่งมาตั้งบริษัทบอร์เนียวนะครับ ก๊าไม้อยู่ตี้ภาคเหนือเฮาเนี่ย มิชชันนารีเปิ้นก็เข้ามาตวยนะครับ หันก่อ ก็โอเคนะ เปิ้นก็ตั้งโฮงพิมพ์ไว้เนี่ยนะครับ หันก่อ ในเจียงใหม่เนี่ย หันก่อ เป๋นโฮงพิมพ์ของฝรั่งนะครับ เปิ้นก็เอาศึกษาภาษาล้านนามาแล้ว แล้วเปิ้นแกะเป๋นแท่นพิมพ์นะ พิมพ์เป๋นหนังสือแล้วก็ โอ้ มีนักนะครับ พิมพ์ตี้เป๋นอัน เป๋นอักขระล้านนาเนี่ย หนังสือล้านนาเนี่ย มีนักนะครับ มาของอันฝรั่งนะ รุ่นฝรั่งนะ หลังจากอันฝรั่ง บริษัทบอร์เนียวเปิ้นเลิกไปนะครับ เปิ้นบ่ก๊าไม้แล้วก็โอเค แล้วก็เปิ้นก็ขายกิจก๋านหื้ออันโฮงพิมพ์น่ะ หื้อป้อเลี้ยงเมืองใจ๋นะครับ ป้อเลี้ยงเมืองใจ๋เปิ้นก็สืบทอดมาแล้วกั๋นมา ใผมีก็เอาลองไปหัดอ่านนะครับ ไอ้ตั๋วอัน ตั๋วพิมพ์สมัยมาบ่าเก่าเมื่อ 150 ปี๋ตี้แล้วน่ะ มันก็คือเริ่มมีใส่ไม้เยาะ ไม้ขอจ๊าง ไม้สองซัดอะ สองซัด ไม้ขอจ๊างเนี่ย หันก่อ มันเป๋น หันก่อ เริ่มเยาะเริ่มซัดกั๋นมานะก็ หันก่อ ก็โอเคนะครับ อันนี้ก็รุ่นนี้ก็มันก็อัน 100 ปี๋ตี้แล้วนี่ เปิ้นก็ใจ๊วิธีเขียนเอานะครับ หันก่อ ครับ เฮาลองไปก่อยนะครับ เฮาลองไปก่อยนะครับ ครับ ก็เล่ามาหลายเตื้อแล้วนะ อันต๋อนแล้วก็มาตึกใค่ฮู้เนี่ยนะครับ หันก่อ ใค่ เฮาใค่ฮู้ หันก่อ จุ่งใค่ เฮาไปใค่ฮู้นะครับ ใค่ฮู้นะครับ ต่อนะครับ หันก่อ อันก็คือ ต๋อนนี้ก็อันหกกบาลน้อย เปิ้นก็ซักไซ้กับอันหกกบาล หกกบาลตี้อยู่ในวังน่ะ เปิ้นก็มาซักไซ้กับอันกบาลน้อยนะครับ ว่าไปฆ่ายักษ์ต๋ายจังใด ไปแห่งใดนะ ไปแห่งใดกั๋น อัน เป๋นไรเวรไปยักษ์กะ เนี่ย เปิ้นบอก หันก่อ ลบก็ว่าอย่างใดกั๋น หันก่อ เอาเล่ามาลอ หันก่อ มันอย่างใดก็รอดมาเนี่ย เจ้ากบาลน้อยเปิ้นก็เล่าต่อนะครับ หันก่อ หันก่อ ตี้นั้น ตี้นั้นนะครับ ตี้นั้น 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 หันก่อ อ่านว่าตี้นะครับ ตี้นั้น นั้น หันก่อ นั้น เปิ้นมีไม้สองซัด หันก่อ ก็ กะนั้น นั่น นั้น กะตี้นั้นนะครับ กุมารนะครับ ตี้นั้นกุมารก็หมายถึงอันเจ้ากุมารน้อยนะครับ หันก่อ เจ้าโอรส โอรสกู โอรสกู โอรสกูเนี่ย อันกูนี่มันหมายถึงอันกลิ่นนะครับ กลิ่นแฮงนะ กลิ่นแฮง โอรสกูเนี่ยเหมือนดอกอะ ดอกตี้มันมีกลิ่นแฮงๆ น่ะ เออ น่ะ โอรสกู กลิ่นกูอะ กลิ่นกูอะ โอรส ก็เป๋นโอรสกู โอรสตี้มันกลิ่นแฮง จิ่งอะ จิ๋ง จิ๋ง ไข่ จิ่งก็ได้นะครับ จิ๋งก็ได้นะครับ หันก่อ แล้วแต่ท่านจะอ่านนะครับ จิ่งไข่กล่าวถ้อย กล่าวถ้อยนะครับ กล่าวถ้อย ขี่ญา ขี่ญา หันก่อ เปิ้นอ่านเขียนมาโดยตรงเลยนะครับ ว่าขี่ญาน่ะ ถ้าเป๋นไทยก็กริยานะครับ กริยา อ่านเปิ้น ถ้าเอากะละโฮงเขียน มันก็อ่านว่าขี่ญาเหมือนกั๋น เปิ้นก็เลยเอาขอไข่ ขอคะ ขอไข่เขียนเนี่ย ขี่ญา ขี่ญานะครับ ว่าเถิงตี้นั้น เออ กำนี้ตี้นั้นละ อันตะกี้มันตี้นั้น เออ อันนี้ตี้นั้น ว่า อันนี้มันมีไม้เยาะก็ใส่เปิ้นหน่อยนะ ว่าเถิงตี้นั้นนะครับ เออ ยักษ์ เออ ยักษ์ หันก่อ นั่น ตั๋วเยียะ ตั๋วเยียะไม้ซัดนะครับ ก็คืออันไม้ซัดนี่เป๋นไม้กั๊กตวยนะครับ หันก่อ ตึงซัด ตึงทำหน้าตี้เป๋นไม้ผัดตวย ทำหน้าตี้เป๋นอันตั๋วกะสะกดตวย อันนี้ก็คือไม้กั๊กนะครับ หันก่อ ยักษ์ ยักษ์วิ่งมา วิ่งมา มาหานะครับ มาหา อันนี้จัก หันก่อ จัก หันก่อ จักนี่หันบ่อยนะครับ เพราะว่าโบราณเปิ้นก็เขียนตวยเอี้ยนะ ก็ตั๋วจะ ไม้ซัด มันก็คือจักนะครับ จัก อ่านว่าจักนะ ไม้กั๊กนะครับ กัดกุนะครับ กัดกุ กัดกุ กุหยัง โอเคนะครับ เอาไปผ่อต่อ อันบรรทัดต่อไปแล้วก็ กุ กุนะครับ กุ กุหยัง กุ กุ กุมะ กุมะ อันกุมะมันก็คือกุ๋มนะครับ กุ๋ม กุมันมีปู๊นตั๋วสะกดอยู่ตรงนี้ กุ๋ม จักกัดกุมภานะ กุมภา เลือดเนื้อแห่งข้า มันจะกัดนะ มันจะกัดกิ๋น เออ เนี่ยแหละ เนี่ยแหละแล้วครับ เออ ด้วย ด้วย มา นี่ด้วยนะครับ ด้วย ด้วยความจ๋นใจ๋ เออ ด้วยความจ๋นใจ๋ ก็นะ ก็ ก็ถอด ก็ถอด ก็ถอดดาบกล้า ก็ถอดดาบกล้า ต่อไปเลยนะ ถอดดาบกล้านะครับ ตัดคอมัน ตัดคอมัน ขาดมิตร ขาดมิตร โอเคนะครับ หันก่อ เอาละ ขาดมิตรแล้วนะครับ เออ ตั๋วข้าบ่ต๋าย เออ ตั๋วข้าบ่ต๋าย จิ่ง จิ่งรอด เออ ตั๋วจีอยู่ตรงนั้นลุ่มเนี่ย จีวิตนะ จิ่งรอดจีวิต ได้ หันก่อ อันใดก็ได้ อันใด อันใด ได้มาเที่ยวเล่น หันก่อ มันบ่มีไม้เอกไม้โท ก็คือไม้เยาะ มันก็จังนะ เที่ยวเล่น เออ กับองค์ กับองค์ หันก่อ อันนี้หกนะครับ หก อันนี้หกนะครับ หก หกหยัง หกนะครับ บรรทัดต่อไปนะครับ หกกุ หกกุ กุมารนะ หกกุมารก็คืออันหกองค์จายตี้อยู่ในวังนะฮะ หกกุมารน้อยนะครับ น้อย อันนี้มันเยาะ หันก่อ เป๋นน้อย อันน้อยนะครับ น้อยเสียงตี๋ เพราะว่าต๋ามฉันทลักษณ์ของค่าวมันต้องเป๋นน้อยนะครับ กุมารน้อย เออ บ่เจื้อ อันนี้เนี่ย อะกัญญอน อะกัญญอน แล้วก็อันอะสะกดอยู่นี่นะครับ มันเป๋นไม้เกือละ เป๋นไม้เกืออะไรมา สมัยแต่ก่อนนี่เปิ้นก็เต้าอี้ก็ได้นะ ก็เจื้อนะ เจื้อ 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 มันเป๋นยองอ่ะ เปิ้น บ่าเดี่ยวนี้เปิ้นใส่อะกัญญอนไป มันก๋ายเป๋นไม้เกือละ เริ่มมีไม้เกือมาละ บ่เจื้อ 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 เนี่ย บ่เจื้ออัน เจื้อไม้ไก่ตั๋วจะ บ่เจื้อใจ๋จง บ่เจื้อใจ๋จงแล้วก็มา หกพระองค์ หกพระองค์ ก็ทรงซักถ้อย ก็ทรงซักถ้อยนะครับ ว่ากั๋ว ว่ากั๋วบ่จริง ตั๋วยังเด็ก เด็กน้อย ยัก กำนี้เปิ้นมีตี้เขียนละ เปิ้นเอากะใส่ ยักตั๋ว อันนี้ใส่สองซัดเลยมะ ตั๋วเต้านะครับ เต้า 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 เต้าดอย เต้าดอย เต้าจ๊างนะครับ เต้าจ๊าง ว่าไป ข้า มันขา มันบ่มี บ่ซัด บ่อะหยัง ข้าต๋ายนะครับ ท่าน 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 ท่านก็อ่านไปต๋ามหื้อมันฮู้เรื่อง ท่าน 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 ท่านหยัง ท่านปอ มิง มิง มิ่ง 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 มิ่งม้าง มิ่งม้าง ขี้ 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 ขี้ล่าย อู้ อุบาย เห็นไหม มันจะเป๋นอูไปแล้วก็ อันนั้นเห็นไหม อู อู ว่าหมด อุบาย อุบายนะครับ ไปกะ เอาไป จวนกั๋นไปละ ไปกะ เดี๋ยวนี้ ไป ไปเดี๋ยวนี้ละ ไป ไป ไปกะ ไป ไปกอย ไปกอยยักษ์ ไปกอยยักษ์ ยักษ์ต๋ายนะ ก็มายักษ์ต๋าย พวกองค์นาย พวกองค์นายนะ ก็องค์นาย อันนี้หยัง ตั๋วตะไม้กัง ตัง ตัง องค์นายตังหกต้าน หกต้านนะครับ หกต้าน เห็นไหม ตั๋วตะอ่านว่าต้านนะครับ เสียงโทปกตินะครับ ต้านเจ้านะ ตึงหกต้านเจ้านะ ก็คือหกอัน หกกุมาร กุมารอยู่ในวังนะ พ่องได้ดาบผาย มันมีดาบ พวกนี้มีดาบอะฮะ บางคนก็มีดาบ เห็นไหม พ่อง พ่อง พ่องได้สะเนา สะเนาก็คือหอก หอกสะเนานะ หอก หอกสะเนา สะเนา สะเนา หอกนะ หอก หอก หอกสะเนา หอกสะเนานะครับ อันนี้หยัง ตั๋วขะ ตั๋วตะ บริษัทขัดนะครับ ขัด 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 ขัดยัน ขัดยันนะครับ เปิ้นก็เขียนตรงตั๋ว เราบ่ต้องไปมียันตะ ยันเตอะ อะไรสักอย่าง บ่ต้องว่าสนใจ๋ เอาเสียงว่าขัดยันนะ ขัดยัน ขัดยันปลอม ขัดยันปลอม อันนี้ตรงตั๋วเนาะ ปลอม ป้อม ปลอม เห็นไหม ปลอม หน่วย หน่วยเป๊ก เป๊กเนี่ยมา อันนี้เปิ้นเขียนเป๋นเป๊กนะครับ เป๊ก เห็นไหม เสียงโท เห็นไหม ถ้าจะหื้อมันเป๋นเป๊กต้องซัดนะครับ หรืออันใส่ไม้กะนะครับ เห็นไหม เห็นไหม บ่าเดี่ยวเนี่ย ถ้าเป๋นบ่าเดี่ยวนะครับ ต๋อนนั้นเปิ้นยังบ่ถือกั๋นเด้อ หน่วยเป๊กนะครับ เป๊ก เอา พ่องก็เปี่ยนะ พ่องก็เปี่ย อันเนี่ยมันมีหกองค์แล้ว พ่องก็เปี่ย ได้ อันนี้หยัง สาม นั่นก็ได้สาม สามง่าม สามง่าม อันนี้ง่าม ง่ามนะครับ เห็นไหม ได้สามง่าม สามง่ามเจ๊กนะครับ สามง่ามเจ๊ก มันต้องเป๋นเสียงตรีนะครับ ได้สามง่ามเจ๊กนะครับ เจ๊ก เจ๊ก หน้าไม้น้อย หน้าไม้น้อย ตกอากั๋นย้อน นั่น เห็นไหม มันได้จะบานก็ หน้าไม้น้อย อันถอนลา ถอนลา ถ้าเป๋นอันฉบับของลำปางหรือเจียงใหม่ เปิ้นถอนลา ถอนลานะครับ อ่ะ ถอนลาก็ถอนลา ก็แล้ว อันแล้วแต่เปิ้นน่ะ มันอย่าว่ามันหลายตี้นะครับ หลายวัดหลายวา เหมือนก๋องน่ะก็ ก๋องอันใหญ่ ตึ้ง ตึ้ง ตึ้งนะ ก๋องเหมือนกั๋นน่ะ แต่มันตี้บ่ตังบ่เต้ากั๋น มันตึ้ง ตึ้ง ตึ้ง ลังพ่องนะ ลังพ่อง เห็นไหม ลังพ่อง นั้นนะ ลังพ่องนั้น ได้ยัก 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 ยัก ยักกะ กะ กะต๋า ยักกะต๋ามา ถ้าเป๋นอัน ถ้าเป๋นของลำปาง ของเจียงใหม่ เปิ้นยักกะถา กะถานะครับ กะถา อันนี้กะต๋า เออ กะต๋า กะต๋า เอา กับดาบ กับดาบศิลา ศิลา หรือศิลา กับดาบศิลา สุตัน สุตันนี่ก็ปืนใหญ่นะครับ สุตันป้องอ้อย อันปืนใหญ่ อันป้องอ้อย ปืนใหญ่ หันก่อ อันนี้หยัง ปัด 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 ตั๋วดะ หันก่อ ปัดกั๋นนะครับ ปัดกั๋น ปัดกั๋นหยัง โอเคนะ เอาละ ต่อไป บรรทัดเดิม ปัดกั๋น อันนี้ใช่ ตรงนี้ละ ปัดกั๋นไป บ่ใจ้ บ่ใจ้อันของน้อย ว่าจักไป ไปกอย ซาก ซากยาก เออ ซากยาก ซากยาก ความจริงมันต้องออกลงเสียงตรีนะ ก็ซากยักนะครับ ซากยัก มันซากยาก หันก่อ เอาแค่นี้ก่อนนะครับ หันก่อ อัน เดี๋ยวเฮาไปกอยดูอันแป๋นะครับ แป๋ไว้เป๋นภาษาอัน ภาษาอัน ภาษาปริวรรตล้านนานะครับ ปริวรรตล้านนาแบบตี้สามนะครับ ต๋ามสำเนียงของอันไตยวนนะครับ ไตยวน บอกว่าไตยวนเจียงใหม่ ไตยวนเจียงแสน ไตยวนสีคิ้ว ไตยวนเสาไห้นะครับ สระบุรี ไตยวนคูบัว ราชบุรี เหมือนกั๋นหมดนะครับ สำเนียงมันเหมือนกั๋นหมดนะ สำเนียงไตยวนนะครับ เอาละ เริ่มนะครับ ตี้นั้นกุมารเจ้าโอรสกู จึ่งไขกล่าวถ้อยขีญา ว่าเถิงตี้นั้น ยักษ์วิ่งมาหา จัก เออ อันนี้จัก หันก่อ เป๋นจัก มันเป๋นเสียงของอันนั้น ไตยวนนะครับ จักกัดนะครับ จักกัดกุมภา เลือดเนื้อแห่งข้า โอ้ มันจะมาขอกิ๋นอันหัวใจ๋ข้าเนี่ย มันเป๋นจะได เออ นะ ด้วยความจ๋นใจ๋ มันบ่ฮู้เยียะใดแล้ว เออ มันจะมาขอกิ๋นจีวิตข้า ก็ถอดดาบก้า เออ นะ กรรไกร กรรไกรดีดาบตี้ป้ออันพระอินทร์เปิ้นอันหื้อมานะ ตัดคอมัน เออ ตัดคอมันก็คือไอ้ยักษ์เฒ่านะ ขาดมิด เออ ขาดมิด เออ ขาดปุ๊ดไปเลย ตัดกำเดียวไปเลยนะ หันก่อ ตั๋วข้าบ่ต๋าย จึงรอดจีวิต ได้มาเที่ยวเล่นกับองค์ เนี่ย บ่ต๋ายมันเถิงมาอัน หันก่อ ได้มาเถิงเนี่ย เออ หันก่อ เออ หกกุมารน้อย เออ เนี่ย หกองค์นะ องค์จาย หกกุมารน้อยก็คือองค์จายอันหกองค์ตี้อยู่ในวังนะ เออ ปี้อ้ายของอันกุมารน้อยนะ ก็ต่างแม่ต่างมารดา อันกุมารนี่เป๋นอันเป๋นลูกของมเหสี มเหสีอันวิมาลา แล้วก็หันก่อ อันหกองค์จายเนี่ยมันเป๋นของอันลูกของสนม เออ มีเจ็ดคนนะครับ หกกุมารน้อยนะครับ หกกุมารน้อย บ่เจื้อใจ๋จง เฮ้ย ว่าอั้นกา หกพระองค์ เออ ก็ทรงซักถ้อย ซักกั๋นใหญ่แล้วนะ เออ บ่ใค่เจื้อเต้าใดมา ว่ากั๋วบ่จริง เฮ้อ ตั๋วยังเด็กน้อย เออ ยักษ์ตั๋วเต้าดอย เต้าจ๊าง ตั๋วมุ้ยมาฆ่ายักษ์ไง มา ว่า ไปฆ่าต๋าย หันก่อ ฆ่าต๋ายนะ หันก่อ อัน มันเป๋นภาษากำอู้นะ ก็หันก่อ ของอันสำเนียงของไตยวนน่ะ ฆ่า อันฆ่าเจ้าก็อันเนี้ยแหละครับ หันก่อ อันฆ่าคนก็อันนี้แหละครับ หันก่อ ฆ่านะครับ มันบ่ใจ้อันเขียนเป๋นภาษาไทย คอระฆัง ไม้เอก สระอา มันฆ่านะครับ มันเสียงโท หันก่อ อันนี้มันเสียงโทวิเศษโทเมืองนะครับ หันก่อ ฆ่า ว่าไปฆ่าต๋าย หันก่อ ฆ่าต๋าย ท่านปอมิ่งม้าง ขี้ร่ายอู้อุบาย อันนี้มาจุกั๋นแล้วก็ หันก่อ ขี้ร่ายอู้น่ะ ขี้ร่ายอู้ เป๋นขี้ร่ายอู้ พ่องได้ดับผาย บางอันหกองค์ หมู่หกองค์จายนั่นนะ สักพ่องก็ได้ดับผายเว้ย พ่องได้สะเน่า บางคนก็ได้อันสะเน่า สะเน่า สะเน่าก็คือหอกนะครับ หอก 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 ขัดยันปลอม หน่วยเป๊กนะ หน่วยเป๊ก ขัดยันปลอม หันก่อ ขัดยันไว้เรียบร้อยแล้วแม่ พ่องก็เปีย ได้สามง่ามเจ๊ก มีสะป๊านะ หกองค์จายนะ มีอาวุธนักขนาดนะ หลายอาจ๋ารย์นะ หน้าไม้น้อย ถอนลา อันนี้ถอนลา มาเปิ้นถอนลา เฮาก็เขียนหื้อเปิ้นถอนลานะครับ ถ้าเป๋นอันของลำปาง หรือเจียงใหม่เปิ้นถอนลานะครับ น้อยถอนลานะครับ ถอนลา ถอนลาก็ถอนลานะครับ มันวัดไหนก็บ่ฮู้เด้อ เอาละ ต่อไปนะครับ ลังพ่องนั้นนะครับ ลังพ่องนั้น ยังมีแถมหันก่อ ได้ยักกะต๋า กะต๋า ยักกะต๋า หันก่อ เปิ้นเขียนยักกะต๋าเนี่ยแหละ หันก่อ อันถ้าเป๋นลำปางเปิ้นยักกะถานะ ยักกะถานะ กะถานะ กะถา กะต๋า เอา หันก่อ ท่านเข้าใจ๋ว่าไงมา กะถาหรือกะถา กะต๋านะ เปิ้นเขียนเป๋นกะต๋านะ โอเคนะครับ กับดาบศิลา มันมีดาบตี้มันมีอันกะถานะ มันมีกะถานะ หันก่อ สุตัน สุตันนี่มันเป๋นปืนใหญ่นะครับ สุตันป้องอ้อย สุตันนั้นปืนใหญ่น้อยนะ หันก่อ ใจ้หมวกปืนคกนะครับ ปัดกั๋นไป ปัดกั๋นไปก็ปากั๋นไปละ ปัดกั๋นไปก็คือปากั๋นไปละ หันก่อ บ่ใจ้ของน้อย ปะตึ๊ด ของน้อย อันหมู่อันทาสใจ๊ หมู่อันเด็กใจ๊ หมู่นั้น ปะตึ๊ด ก็โตยกั๋นไปลบๆ นะ หันก่อ ว่าจักไปกอยซากยักษ์ ไป เฮาหมู่เฮาไป มาเป๋น มา ครับ ก็อันเฮาไปกั๋นว่านะครับ หันก่อ อันเนี้ยเนี่ยก็คือมันเป๋นอย่างนี้ หันก่อ อันเปิ้นเขียนเป๋นค่าวนะครับ เปิ้นเขียนค่าว เปิ้นมีฉันทลักษณ์ของเปิ้นนะครับ หันก่อ มันดิ้นบ่ออกแล้วก็ หันก่อ โอเคนะครับ หันก่อ อันวันพูกเฮามาต่อกั๋นแหมเนาะ ว่าอันมันเหตุก๋ารณ์มันจะเป๋นอย่างไรกั๋นนะครับ วันนี้เอาแค่นี้ก่อนนะครับ